เป็นคนที่มีศีลมีธรรม โอ้ ครับ มีลูกแก้วฮ้องของบ่เอา โอ้ บ่อยากขอ ถ้าให้กินข้าวงวด ฮะ สิมาจ้างหอห้องให้ โอ้ มันพกมาเด้ ครับผม มันเอาไปบ่ได้ โอ้ ขอเพิ่นไว้ห้างวดบ่ปู่ แม่น ได้ มองเนี่ย เข้ามาแล้วสามงวด เข้ามาสอง โอ้ เข้ามาสอง นี่งวดที่สาม งวดที่สาม โอ้ เข้ามา 88 เนาะ กับ 09 อ๋อ งวดนี้เห็นว่าเป็นงวดที่สาม อีกสองงวดนี่ ถ้าเข้าตลอดนี่ สิไปเฮ็ดบ้านให้เพิ่นเลย บ้าน โอ้ เพิ่นขอเฮือนอยู่ติปู่ แม่น ลูกหลานเพิ่นก็ตาย โอ้ ลูกหลานเพิ่นก็หลาย สอง โอ้ มีหลานพร้อม โอ้ มีลูกมีหลาน มีครอบครัวพร้อม ผู้หนึ่ง ผู้เป็นพ่อนั่น โอ้ย หนวดปานแขก โอ้ มา โอ้โห สุดยอด โอ้ บ่ย้าน แต่ว่าคนบ่เคยเห็นนี่ย้านเลย ผู้บ่เคยเห็นก็ย้าน ครับ เจ้าของนา เพิ่นก็เฮ็ดนาอยู่นี่จนเฒ่า เออ โอ้ หม่องปู่ว่าสิไปเอาหั่นติปู่ หม่องปู่ว่าไปเอาหม่องหั่นติ นะ ไปเอาหม่องเก่านี่ล่ะ ครับผม เอา มันเฮ็ดวันพุธได้ แต่ว่าเลขลาวเฮ็ด ส่วนหลายปู่นี่ ไปเอานี่ เอาแต่วันพุธบ่ปู่ เอา เจ้าก็ฮู้จักอยู่ตั๊ว ก็พาเจ้าไปสิ ครับ ยามใดก็วันพุธกัน ลืมเลย ปู่ก็เลยอยากสอ วันพุธมันเป็นวันเสี่ยงโชคการพนัน วันอบายมุข โอ้ วันพุธนี่ ไปวันอื่นเขาไปก็ปล่อยเขา เออ เอาแล้วแต่เขา ของปู่มันถือมาจั่งซั่น เคยเฮ็ดมาจั่งซี่ เคยเฮ็ดมาจั่งซี่ แต่ว่าไปทั่วประเทศบ่เคยเจอคือหม่องนี้ บ่ โอ้ เก่งโพดให้ทั้งสามตัวหน้าสามตัวท้าย แม่น รางวัลที่หนึ่งเอาทีหลัง โอ้ บ่ไกล ไปแล่นหาประกาศชน เออ โอ้ ทุกครั้งที่ไปนี่เห็นชัดจั่งซี่บ่ปู่ ชัดคือหมู่เจ้าเขียนนี่ โอ้ เพิ่นหาอยู่มาอยู่ โตเลยติ โอ้ วัดพร้อมเด้ โอ้ ข้างหน้า ข้างหน้ามันอยู่แถวนี่ เออ ข้างหลังมันอยู่แถวสุดท้าย โอ้ คือมันเป็นอย่างนี้นะ ครับผม มันข้างหน้า สามตัวหลังมันอยู่แถวสุดท้าย เออ แถวไผแถวมัน ผ้ากลางไว้พร้อม โอ้ ไว้พร้อมเลย พอสิมั่นใจว่าสามตัวท้ายสามตัวหน้าบ่ปู่ คิดว่ามั่นใจนำเขาอยู่ แต่ก็บ่เป็นคนที่โกหกหลอกลวงผี โอ้ ผีผู้นั้นน่ะ เป็นคนที่มีศีลมีธรรม โอ้ ครับ มีลูกแก้วฮ้องของบ่เอา โอ้ บ่อยากขอ เพิ่นเอาลูกแก้วมาให้เบิ่งพร้อมบ่ เอาให้เบิ่งแต่ว่าก็บ่ขอ บัดสุดท้ายจึงสิขอ โอ้ บัดงวดสุดท้ายเขาสิขอ งวดนี้ขอ เอาแต่ขอไปย่านไปเอาย่านมันบ่ เออ จูงหลานมาสองคนบัดนี้ปู่ บ่จูงแล้วมันย่างเป็นน่ะเนาะ โอ้ หลานสองคนน่ะย่างเป็นแล้ว ประมาณ โอ้ กับลูกสาวผู้หนึ่งติ สาวกับลูกอยู่นั่นไป โอ้ ครับผม ผู้ใหญ่สูงกว่าติปู่ ผู้ใหญ่สูงกว่าติ มันนั่น แนวเพิ่นนั่งเนาะ โอ้ บ่ได้ ครับผม มันก็บ่เห็น แต่ว่าหนวดเขารุงรังเลย หนวดเขาคือแขก โอ้ คือของนาปู่ พ่อใหญ่หนวดคือหลาย เออ เอาคือให้เจ้าของนาไป โอ้ เจ้าของนาก็เห็นท่วงเลย หนวดทั่ว โอ้ ชื่อเจ้า ไอ้กระจ่างเพิ่น เออ เจ้าไปซื้อมีดโกนมาให้เพิ่นตัวว่ะ เออ เพิ่นโกนเต็มที่ มือ เพิ่นบ่มักโกนแล้ว เพิ่นเป็นคนจังซั่น เพิ่นบ่มักโกน ลุงปีนบ่มีไปมีดโกน เออ โอ้ คัน กว้างขึ้นย่างแจ้งๆ แล้วก็ โอ้ย กูคือหนวดละ โอ้ ลูกหลานมันเป็นประมาณนั้น เออ พ่อ เออ คิดว่าบ่พลาด ครับ เออ ทั้งสามตัวหน้าสามตัวหลัง เออ คิดว่าบ่พลาด แล้วก็สามตัวหางละ ท้ายรางวัลที่หนึ่งก็บ่พลาด โอ้ มีหมอหนึ่งคนบ้านหนองด่านนั่งอยู่พุ้น นั่งอยู่ส่ำเสา ครับ มันไปเฮ็ดนาอยู่หั่น เออ ไปเบิ่ง มันนั่งอยู่ส่ำเสาหั่น มันบอกเลยว่า โอ้ย กูบอกตัวใดผมเห็นตัวนั้น มันว่า เออ คนก็ยืนประมาณ 40 เอาไปเฮ็ดนาเนี่ย ไปเซานาอยู่ พอดีมันกำลังไถนาอยู่ พวกมันเซาแล้ว มันมานั่ง พวกสองคนสามคนนั่งนำกันบ่เห็นเลย ครับ หมอนั่นเห็น ปู่ว่าตัวใดผมเห็นตัวนั้น แม่นบ่ปู่ แม่นว่ะ อ๋อ ว่าตัวใดเห็นตัวนั้นเลยว่าเถาะ แนมเห็นเลขล่าง 37 แม่นบ่ปู่ แม่นว่ะ โอ้ โอ้ มันว่า เออ นั่งอยู่ไกลก็เหลียวเห็นเลย ส่ำเสาพุ้น ป๊าดตัว คันเจ้าอยากเห็นมาพี้ว่าซั่น มันบอกพวกเจ้าของนาไป เออ เออ กำลังก็แล่นไปเบิ่งนำมัน แนมมามันก็เห็นคือกัน โอ้ บางกลางเลย นี่อยู่ไกลยังเห็นชัด เออ ตัว อยู่ใกล้ๆ มัน แต่ ครับ ว่ามีคนหน่อยมันก็บ่เห็น ครับผม นี่ม่วนก็มันจะ ตัวนี้แฮงมันหลาย ตัวใดปู่ 829 เลข เอาสิ เบิ่งใหม่เนี่ยปู่ สามตัวหลัง โอ้ สามตัวหลังนี่ นี่ครับ โอ้ 829 เนี่ย ครับ 884 829 กับ 884 สามตัวท้าย ลอตเตอรี่ ลอตเตอรี่ ครับผม ตัวนี้เฮ็ด พ่อปู่เพิ่นว่าเพิ่นมักคักว่าซั่นเด้อครับเด้อ เอฟซี ครับผม มันแจ้ง โอ้ มันแจ้งคักหลาย แจ้งคักหลาย เฮ็ดประโมก เฮ็ดกะ 6 โมง 1 นาทีตามเวลา ครับผม มันก็สิมี 6 โมง 1 นาที 6 โมงครึ่ง โอ้ โอ้ย ทุ่มครึ่ง โอ้ ครับผม นอกจากนั้นก็ 3 ทุ่ม 2 ทุ่มทำไม่ได้ เออ เอา หลังจากหั้นก็ 3 ทุ่ม 3 ทุ่มฮอด 6 โมงเช้า ครับผม มันก็มีตำราอยู่ โอ้ ของเสี่ยงโชค ของปู่นี่สิมีตำราอยู่ เอฟซี ครับผม แต่ว่าเจ้าของนาเพิ่นก็ว่าคักคือกัน เห็นคักนี่ปู่เอ้ย ว่า 613 เนี่ยเลขตัวหน้า โอ้ มันบ่ได้วัดจังซี่แหล้ว มันขีด โอ้ ขีดกลางเลย บ่ได้เขียนแบบกับเขียนเลย โอ้ ขีดกลางเป็นลักษณะ ปู่ว่าขีดกลางเลยเด้อครับ เอฟซี ครับผม เออ นั่นแหละ บ่ได้ไปเฮ็ดแบบ เออ จังซี่เด้ ล็อกไผล็อกมันเลย ไผล็อกมันเลย แล้วบ่มีอีกไป บ่ขีด เออ แต่ว่าเจ้าขีดกะซ่าง ครับผม แต่ว่าเขาบ่ขีดตัวนี้ โอ้ เอาผมขีดเป็นเลขหน้าเลขท้ายปู่ เดี๋ยวลืม ให้เพิ่นฮู้จักซื่อ ขีดตะกลางซื่อๆ ครับ ขีดตะกลางซื่อเนาะ ล็อกทางเทิงเขาบ่ขีด เออ ทางใต้เขาบ่ขีด แต่ว่าใครได้สามตัวรัฐบาลไทย ครับผม แล้วก็มักอีหลีนี่ ตัวนี้ชอบที่สุด ครับ โอ้ 829 นี่ชอบที่สุด 29 ครับ อันนี้ก็มักคือกัน วันนี้ยัง เออ ซุมนั้นเป็นตัวรองบ่ปู่ ไป ได้ดวงดีก็ถืก ครับผม ใครไม่มีโชคมีลาภก็มีถูก เออ บางคนก็หาบ่ได้ ครับผม ขึ้นอยู่กับ หลวงปู่ก็เดินทางมานี่ ประเทศไทยมัน ภาคเหนือ ภาคกลาง ภาคตะวันออก ครับ ภาคใต้ ไปมาเบิดแล้วเนาะปู่เนาะ บ่เคย เขาสิมาบอกคัก สามตัวหน้า สามตัวหลัง เบิดอย่างก็บอก ครับ สามตัวกับ เออ สองตัวล่างเท่านั้น แค่นั้นเอง เอา นี่คือตัวเน้นๆ ชุดรัฐบาลไทยสามตัวบนนะครับนะ 561 นะครับนะ แล้วก็เลขล่าง 37 เม็ดเดียว ส่วนตัวที่ปู่เพิ่นมักได้หลายคือ 829 กับ 884 อันนั้นเป็นเลขท้ายลอตเตอรี่สามตัวท้าย สามตัวหน้าคือ 613 346 อ้าว ภูมินี่ให้คักให้แน่ครับ เอฟซี ครับผม ให้เบิด ทั้งเลขสามตัวสองตัวครับ อ้าว โชคหมานร่ำรวยเป็นเศรษฐีมหาเศรษฐีนะครับ ฟันธงของปู่ชูครับ เอฟซี ผม มีแค่เดียวครับ อ้าว ร่ำๆ รวยๆ ครับผม อ๋อ ห้างวดติดปู่ งวดนี้เป็นงวดที่สาม